హాయ్ ఫ్రెండ్స్, మీరు చూస్తున్నారు యార్ మోటార్స్. ఇది చూడండి, హీరో గ్లామర్ బైక్ చూడండి. ఒకసారి కిక్కర్ చూస్తే కనుక స్లిప్ అయిపోతుంది అనమాట. దీన్ని చూడండి, స్టార్ట్ కావడం బండి చూస్తే దీన్ని క్లచ్ బెల్ పైన అనమాట. దీన్ని క్లచ్ బెల్ వేస్తున్నాము. అలా ఏమేమి సామాన్ అవుతుంది, బడ్జెట్ ఎంత అవుతుంది, లాస్ట్లో చెప్తా. చూడండి ఫుల్ వీడియో, మన వీడియో లాస్ట్ వరకు. హీరో వేస్తాను అనమాట. చూడండి క్లచ్ ప్లేట్లు, అలాగే ఇంజిన్ ఆయిల్, అలాగే ఇంకా బ్రేక్ షూస్ కూడా వేస్తున్నాం ఫ్రెండ్స్ మనము. చూడండి ఫ్రెండ్స్, మొత్తం ఫోన్ కొట్టేసిన బండికి. చూడండి ఇలా చేసుకుని మొత్తం కలిగి మొత్తం వెళ్ళిపోతుంది అన్నమాట. చూడండి ఇలా చూడండి, ఫినిషింగ్ సూట్ ఉంటుంది అన్నమాట. అసలు ఇది చూడండి బండి అంతా కంప్లీట్ అయిపోయింది అనమాట. దీనికి క్లచ్ ప్లేట్లు, క్లచ్ కోర్ ప్యాకింగ్, ఆయిల్, అట్లా బ్రేక్ లైనింగ్, లేబర్ మొత్తం కలిపి దీనికి 1600 చిల్లర అయింది. చూడండి ఫ్రెండ్స్, మన వీడియో నచ్చిందిగా ప్లీజ్ లైక్, షేర్, సబ్స్క్రైబ్ మరిన్ని వీడియోస్ కోసం.